మీలో ఎంతమందికి ఈ మరమరాలతో చేసే స్నాక్స్ అంటే ఇష్టం? నాకైతే ఇంట్లో ఏం లేనప్పుడు, అలా లేదంటే వర్షం పడుతున్నప్పుడు ఇది తినాలంటే చాలా ఇష్టం. అండ్ కన్నడలో దీన్ని మండక్కి అంటారు. తెలుగులో ఏమంటారో కామెంట్ చేసేయండి. అండ్ దీన్ని ఈజీగా ఎయిర్ ఫ్రైయర్‌లో ఎలా చేసుకోవాలో చూసేద్దాం. ఫస్ట్ అయితే ఒక ఎయిర్ ఫ్రైయర్‌లో కొన్ని మరమరాలు, అలాగే కొన్ని ఏరుశనగుళ్ళు, అలాగే ఉప్పు, కారం, పసుపు వేసేసాక కొంచెం కరివేపాకు వేసుకొని, మీరు కావాలితే ఎల్లుల్లిపాయలు అండ్ ఎండుమిరపకాయలు కూడా వేసుకోవచ్చు. ఇవన్నీ వేసేసుకొని లైట్‌గా ఆయిల్ వేసుకొని బాగా మిక్స్ చేసేసి ఎయిర్ ఫ్రైయర్‌లో మాకు యాక్చువల్లీ ఇక్కడంటే డిగ్రీ కాదు, డిగ్రీ సెల్సియస్ కాదు, ఫారెన్‌హీట్స్‌లో ఉంటుంది యూఎస్‌లో. సో, నేను 350 ఫారెన్‌హీట్స్‌లో పెట్టుకొని ఒక 5 మినిట్స్ ఎయిర్ ఫ్రైయర్‌లో పెట్టేసాను. అంతే అండి. ఎంతో క్రంచీ ఇలా మరమరాలైతే రెడీ అయిపోయినాయి.